ಕಮಲಾನಕೃಷ್ಯದವನೀತಲಕೀರ್ಣ ಪುಷ್ಪೌ ಶ್ರೀವೆಂಕಟಾದ್ರಿಶಿಖರಾಭರಣಾಯಮಾನೌ ಆನಂದಿತಾಖಿಲ ಮನೋನಯನೌ ತವೈತೌ ಶ್ರೀವೆಂಕಟೇಶ ಚರಣೌ ಶರಣಂ ಪ್ರಪದ್ಯೇ. ವಾಡಿಪೋನಿವಿ, ನಿತ್ಯವು ವಿಕಸಿಂಚಿ ಉಂಡೇವಿ, ಭೂತಲಮಂತಾ ವ್ಯಾಪಿಂಚಿ ವಿರಾಜಿಲ್ಲೇವಿ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಸ್ವಾಮಿವಾರಿ ದಿವ್ಯ ಚರಣಾರವಿಂದಾಲು. ವಿಶ್ವಭೂತಾನಿ ತ್ರಿಪಾದಸ್ಯಾಮೃತಂ ದಿವಿ ತ್ರಿಪಾದೋರ್ಧ್ವ ಉದಯಿತ್ ಪುರುಷಃ ಪಾದೋಸ್ಯೇಹ ಭವಾತ್ ಪುನಃ ತತೋ ವಿಶ್ವಂ ವ್ಯಕ್ರಾಮತ್ ಸಾಶನಾನಶನೆ ಅಭಿ ಮಾತ್ ವಿರಾಡ ಜಾಯತ ವಿರಾಜೋ ಅಧಿಪುರುಷಃ ಜಾತೋ ಅತ್ಯರಿಚ್ಯತ ಭೂಮಿಮಧೋ ಪುರಃ ಪುರುಷೇಣ ಹವಿಷಾ ದೇವಾಯಜ್ಞಮತನ್ವತ ಅಸ್ಯಾಸೀದಾಜ್ಯಂ ಗ್ರೀಷ್ಮಯಧ್ಮ ಶರದ್ಧವಿಃ ಸಪ್ತ ಸಮಿಧಃ ಕೃತಾಃ ದೇವಾಯದ್ಯಜ್ಞಂ ತನ್ಪಾನಾಃ ಅವಧ್ನ್ ಪುರುಷಂ ವಶುಂ ನೈ ಯಜ್ಞಂ ಬರಿಹಿಷಿ ಪ್ರೌಕ್ಷನ್ ಪುರುಷಂ ಜಾತಮಗ್ರತಃ ಏನ ದೇವ ಅಯಜಂತ ಸಾಧ್ಯಾರ್ಷಯಶ್ಚ ಜೇ ಮಾತ್ ಯಜ್ಞಾತ್ ಸರ್ವಹುತಃ ಸಂಹೃತಂ ವೃಷದಾಜ್ಯಂ ಅಶೋಗಸ್ತಾಗಿಶ್ಚಕ್ರೇ ವಾಯವ್ಯಾನ್ ಅರಣ್ಯಾನ್ ಗ್ರಾಮ್ಯಾಶ್ಚ ಜೇ ಯಜ್ಞಾತ್ ಸರ್ವಹುತಃ ಸಾಮಾನಿ ಜಜ್ಞಿರೆ ಛಂದಾಗಂಸಿ ಜಜ್ಞಿರೆ ತಸ್ಮಾತ್ ತಸ್ಮಾದ್ ಅಜಾಯತ ತಸ್ಮಾದಶ್ವ ಅಜಾಯಂತ ಕೇಚೋ ಭಯಾದತಃ ಗಾವೋಹ ಜಜ್ಞಿರೆ ತಸ್ಮಾತ್ ತಸ್ಮಾತ್ ಜಾತ ಅಜಾವಜಃ ಪುರುಷಂ ಯದಧುಃ ಅತಿಧಾವ್ಯ ಕಲ್ಪಯನ್ ಕಿಮಸ್ಯ ಕೌ ಬಾಹು ಬಾಹುರೂಪದ ಉಚ್ಯೇತೆ ಬ್ರಹ್ಮಣೋಸ್ಯ ಮುಖಮಾಸೀತ್ ಬಾಹುರಾಜನ್ಯಃ ಕೃತಃ ಗುರು ತದಸ್ಯ ಯದ್ವೈಶ್ಯಃ ಅಧ್ಯಾಗೋ ಶೂದ್ರೋ ಅಜಾಯತ ಚಂದ್ರಮಾ ಮನಸೋ ಜಾತಃ ಚಕ್ಷೋ ಸೂರ್ಯೋ ಅಜಾಯತ ಆದಿಂದ್ರಶ್ಚಾಗ್ನಿಶ್ಚ ಪ್ರಾಣಾದ್ ವಾಯುರಜಾಯತ ಅಭ್ಯಾ ಆಸೀದಂತರಿಕ್ಷಂ ಶೀರ್ಷ್ಣಾದ್ಯೌ ಸಮವರ್ತತ ಅಭ್ಯಾಂ ಭೂಮಿರ್ದಿಶಶ್ರೋತ್ರಾತ್ ಲೋಕಾಗಮ್ ಅಕಲ್ಪಯನ್ ವೇದಾಹಮೇತಂ ಪುರುಷಂ ಮಹಾಂತಂ ಆದಿತ್ಯವರ್ಣಂ ತಮಸಸ್ತು ಪಾರೇ ಸರ್ವಾಣಿ ರೂಪಾಣಿ ವಿಚಿತ್ಯ ಧೀರಃ ನಾಮಾನಿ ಕೃತ್ವಾ ಭಿವದನ ಯದಾಸ್ತೆ ಮಾತಾ ಪುರಸ್ತಾದ್ಯ ಮುದಾ ಜಹಾರ ಚಕ್ರಃ ಪ್ರವಿದ್ವಾನ್ ಪ್ರದಿಶಶ್ಚ ತಸ್ರಃ ತಮೇವಂ ವಿದ್ವಾನ್ ಅಮೃತ ಇಹ ಭವತಿ ನಾನ್ಯಃ ಪಂಥ ಅಜನಾಯ ವಿದ್ಯತೆ ಯಜ್ಞೇನ ಯಜ್ಞಮಯಜಂತ ದೇವಾಃ ತಾನಿ ಧರ್ಮಾಣಿ ಪ್ರಥಮಾನ್ಯಾಸನ್ ದೇಹನಾಕಂ ಮಹಿಮಾನಃ ಸಚಂತೆ ಯತ್ರ ಪೂರ್ವೇ ಸಾಧ್ಯಾಃ ಸಂತಿ ದೇವಾಃ ಅಭ್ಯಸ್ಸಂಭೂತಃ ಪೃಥಿವೀ ವಿಶ್ವಕರ್ಮಣ ಸಮವರ್ತತಾಧಿ ಚತ್ವಷ್ಟಾ ವಿದಧದ್ರೂಪಮೇ ತತ್ಪುರುಷಸ್ಯ ವಿಶ್ವಮಾಜಾನಮಗ್ರೇ ವೇದಾಹಮೇತಂ ಪುರುಷಂ ಮಹಾಂತಂ ಆದಿತ್ಯವರ್ಣಂ ತಮಸಃ ಪರಸ್ತಾದ್ ತಮೇವಂ ವಿದ್ವಾನ್ ಅಮೃತ ಇಹ ಭವತಿ ನಾನ್ಯಃ ಪಂಥಾ ವಿದ್ಯತೇ ಜನಾಯ ಪ್ರಜಾಪತಿಶ್ಚರತಿ ಗರ್ಭೇ ಅಂತಃ ಅಜಾಯಮಾನೋ ಬಹುಧಾ ವಿಜಾಯತೆ ತಸ್ಯ ಧೀರಾಃ ಪರಿಜಾನಂತಿ ಯೋನಿಂ ಮರೀಚೀನಾಂ ಪದಮಿಚ್ಛಂತಿ ವೇಧಸಃ ಯೋ ದೇವೇಭ್ಯ ಆತಪತಿ ಯೋ ದೇವಾನಾಂ ಪುರೋಹಿತಃ ಪೂರ್ವೋ ಯೋ ದೇವೇಭ್ಯೋ ಜಾತಃ ನಮೋ ರುಚಾಯ ಬ್ರಾಹ್ಮಜೇ ಮಂಜನಯಂತಃ ದೇವ ಅಗ್ರೇ ತದಬ್ರುವನ್ ಯಸ್ತ್ವೈವಂ ಬ್ರಾಹ್ಮಣೋ ವಿದ್ಯಾ ತಸ್ಯ ದೇವ ಅಸನ್ವಶೇ ಶ್ರೀಶ್ಚತೆ ಲಕ್ಷ್ಮೀಶ್ಚ ಪತ್ನ್ಯೌ ಅಹೋರಾತ್ರೇ ಪಾರ್ಶ್ವೇ ಕ್ಷತ್ರಾಣಿ ರೂಪಂ ಅಶ್ವಿನೌ ವ್ಯಾತಂ ಇಷ್ಟಂ ಮನಿಷಾಣ ಅಮುಂ ಮನಿಷಾಣ ಸರ್ವಂ ಮನಿಷಾಣ ಓಂ ಸಹಸ್ರಶೀರುಷಂ ದೇವಂ ವಿಶ್ವಾಕ್ಷಂ ವಿಶ್ವಶಂಭುವಂ
విశ్వన్నారాయణం దేవమక్షరం పరమం ప్రభుం విశ్వతః పరమం నిత్యం విశ్వన్నారాయణగో హరిం విశ్వమే వేదం పురుషస్తద్విశ్వముపజీవతి విశ్వస్యాత్మేశ్వరగో శాశ్వతగో శివమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరం బ్రహ్మతత్వం నారాయణః పరః నారాయణ పరో జ్యోతిరాత్మా నారాయణః పరః యచ్చ కించిద్ జగద్యస్మిన్ దృశ్యతే శ్రూయతే పివా అంతర్బహిష్ట తత్ సర్వం వ్యాప్య నారాయణ స్థితః అనందమవ్యయం కవిగో సముద్రేంతం విశ్వశంభువం పద్మకోశ ప్రతీకాశగం హృదయం చాప్యధోముఖం అధో నిష్ట్యా వితస్త్యాంతో నాభ్యాముపరితిష్ఠతి హృదయం తద్విజ యతనం మహత్ సందతగో శిలాభిస్తులంబత్యా కోశ సన్నిభం తస్యాంతే సుశిరగం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్విశ్వార్చిర్విశ్వతో ముఖః సోగ్రభుగ్ విభజన్ తిష్ఠన్నాహారమజరః కవిః సందాపయతి స్మందేహమాపాదతలమస్తకం తస్య మధ్యే వహ్ని శిఖా అణీయోర్ధ్వా వ్యవస్థితః నీలతో యద మధ్యస్థా విద్యుల్లేఖే వభాస్వరా నీవార శోకవత్ తన్వీ పీతాభాస్యాత్తనూపమా శిఖాయా మధ్యే పరమాత్మా వ్యవస్థితః బ్రహ్మ సశివస్యేంద్రస్సోక్షరః పరమస్వరాట్ తదగం సత్యం వరం బ్రహ్మ పురుషం కృష్ణ పింగళం ఊర్ధ్వరే తం విరూపాక్షం విశ్వరూపాయ వై నమః ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి నో విష్ణుః ప్రచోదయాత్ ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి నో విష్ణుః ప్రచోదయాత్ విష్ణోర్నుకం వీర్యాణి ప్రవోచయ్యః పార్థివాని విమమే రజాగంసి యో అస్కభాయదుత్తరగం సధస్థం విచక్రమాణస్త్రేధోరుగాయో విష్ణో రాటమసి విష్ణో పృష్ఠమసి విష్ణో స్థో విష్ణోస్యోరసి విష్ణోర్ధ్రువమసి వైష్ణవమసి విష్ణవే త్వా మదస్య ప్రియమభిపాథో అశ్యా రోజత్ర దేవయవో మదంది కురుక్రమస్య సహి బంధురిత్థా విష్ణోః పదే పరమే మధ్వ ఉత్సహ తద్విష్ణుస్తవతే వీర్యాయ తదో న భీమః కుచరో గిరిష్ఠాః యస్యోరుషు త్రిషు విక్రమనే అధిక్షియంతి భువనాని విశ్వా పరోమాత్రయా తనువా వృధానా తే మహి త్వమన్వష్ణువంది ఉభే తే విద్మరజసి పృథివ్యా విష్ణో దేవత్వం పరమస్య విత్సే చక్రమే పృథివీ మేష ఏతా క్షేత్రాయ విష్ణుర్మనుషే దశస్యన్ సువాసో అస్య కీరయోజనా సహ క్షితిగో సుజనిమా చకారా వసంతోత్సవంలో కమనీయ తులసీ మాలాలంకృతులై ఉభయ దేవేరులతో కూడి విరాజిల్లుతున్న మలయప్ప స్వామి కన్నులకు విందు చేస్తున్నారు. తులసీమాలతో మురిసిపోతున్నారు స్వామి. ఎందుకుని? తులసి అంటే ఇష్టం శ్రీమన్నారాయణునికి, కపిల గోవులంటే ఇష్టం. ఈ రెండూ ఇష్టమైనవి, అత్యంత ప్రీతికరమైనవి శ్రీమహావిష్ణువుకు అని ఆగమశాస్త్రాలు నిర్దేశించినాయి. తులాం శతి ఇతి తులసీ అని నిర్వచనం. అంటే సాటిలేనిది అని అర్థం. ఎందులో సాటిలేనిది అంటే గొప్ప ఫలితాలను ఇవ్వటంలో, సమస్త ప్రాణికోటికి శుభాలను చేకూర్చటంలో, పుణ్యములను కలిగించటంలో తులసి సాటిలేనిది. తులసి కోట పుణ్యముల ఊట, అది భక్తికి రాచబాట. సాధారణంగా ప్రతి ఒక్కరూ తులసి ఆకు ఒక్కటే కోసి దానితో మాలలు కట్టాలనుకుంటారు, కానీ అలా కాదు. తులసి దళం అంటే మూడు ఆకులతో కూడినటువంటి సమూహం ఏది ఉందో ఆ తులసి దళాన్ని స్వీకరించాలి. ఆ తులసి దళమంటే పరమాత్మకు ఎంతో ఇష్టం.
ఉభయ దేవేరులు మలయప్ప స్వామి తులసి మాలాలంకృతులై సమస్త భక్త కోటిని అనుగ్రహిస్తున్నారు. సహస్రశీర్ష పురుష సహస్రాక్ష సహస్రపాత్ అని వేదము అభివర్ణించినట్లు సహస్రశీర్షుడు, సహస్రనాముడు, సహస్రపాత్ అయిన ఆ పురుషోత్తముడికి సహస్రధారా పాత్రాభిషేకం అజస్ర పుణ్యఫలం. అంతేకాదు, ఈ సమస్తమైన వసంతోత్సవ వైభవాన్ని కన్నులార వీక్షించిన భక్తకోటి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షించినటువంటి భాగవతులకు అందరికీ ఉత్సవ ఫలితం నిశ్చయంగా కలుగుతుంది. యః కురుతే భక్త్యా తస్య కాయకృతం పాపం తక్షణాదేవ నశ్యతి అని మరీచి మహర్షి చెప్పినట్లుగా, భక్తితో ఎవడైతే భగవంతునికి ఉత్సవం నిర్వర్తింపచేస్తాడో, ఉత్సవాన్ని వీక్షిస్తాడో, అతను ఈ శరీరంతో చేసిన పాపమంతా ఆ క్షణంలోనే నశిస్తుంది. సమస్త జనులకు శుభం కలుగుగాక. పురుష ఏవేదకం సర్వం యద్భూతం యచ్చ భవ్యం ఉతామృతత్వస్యేషానః యదన్నేనాతిరోహతి ఏతావానస్య మహిమా అథోధ్యాయాగిష్ట పూరుషః పాదోస్య విశ్వభూతాని త్రిపాదస్యామృతం దివి త్రిపాదూర్ధ్వ ఉదయి పురుషః పాదోస్యేహ భవాత్ పునః తతో విశ్వం వ్యక్రామత్ సాశనానశనేహి పర్యాప్త్యానందరాజాయ సర్వస్తోమోతిరాత్ర ఉత్తమమహర్భవతి సర్వస్యాప్యై సర్వస్య జిత్యై సర్వమేవ తేన ఆప్నోతి సర్వం జయతి. హరి.